ขั่วจิโปม ขั่วจิโปม ดูขึ้นต้นเลย ตกนะ ด้วยสมุนไพรหอมๆ ป่นนั่น เห็ดตะพอ ใส่ผงชูรสนะจ้ะ ของขาด มันข่อยแข้งซื่อ โอ้ ล้วนแต่สมุนไพร ล้วนๆ ทั้งนั้นเลย ไข่ สวัสดีครับ ผมวัยรุ่นครับ อีสานบ้านดงน้อยครับ ดงน้อย ตำบลสิโกก อำเภอวาปีปทุม จังหวัดมหาสารคามครับ นี่แหละครับ เถียงนา นี่ครับ เบอร์โทรวัยรุ่นครับ แล้วเจอพี่น้องแฟนคลับคิดฮอดคิดถึงก็อยากโทรมาเล่นมาหา อันนี้เด้อครับ เบอร์โทร โทรมาเล่นนำ บางเทื่อโทรมาบ่ติด บางเทื่อก็สิปิดโทรศัพท์ หรือว่าแบตเบิดก็ต้องขออภัยเด้อครับ เช้านี้มื้อนี้ วัยรุ่นก็มีตู้ครับ น้าสำครับ กำลังสิพากันเตรียมถ่ายเฮ็ดแนวอยู่แนวกิน นี่อึ่งไปเอาน้ำมัน ซื้อนำพรานกา มานำครับ นี่ ขอนำพรานกามาอยู่มากิน ห้าตัว หมู่อยู่ของไปหามาได้ก็สี่ตัว ห้าตัวอยู่ครับ สิมาต้ม อันนี้น้าสำครับ สิเฮ็ด เห็ดตะพอ เห็ดตะพอกับจิโปม เช้านี้มื้อนี้มากินนำกันเด้อ พี่น้องแฟนคลับสู่หม่องสู่บ่อนครับ ถือว่าหมานอยู่เด้ อันเห็ดพอเฮาก็ได้เห็ดพออยู่ สิต้มอึ่ง มีตัวอ่อนอึ่งมาไว้ ไข่ออกเบิด จะเป็นสันละมีตัว โอ้ ไข่ออก ได้อึ่งไข่ พรานกาได้ เบิ่งอยู่นี่ นี่ พรานกาได้บ่แม่นติ วาง 30 โลพุ้นติเพิ่นนั่น หมานเพิ่นนี่ หากินหมาน ไปบ่ทันลาว เลยบ่ได้ถ่ายทำเนาะ บ่ฮู้ว่าลาวขึ้นโคก ป๊าด ไข่ออกเบิด เอาไปเทใส่น้ำ ถ้ามันบ่มีตู้ นั่นล่ะ เอาเทเลาะห่อไกลๆ เฮานี่ล่ะ อันนี้มากินข้าวนำกันเด้อครับ ต้มซ้ำนี่พ่อว่าแม่ไข่ เอา พ่อ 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 แต่มีส่วนหนึ่งก็ยิ้มดอกเฮา ต้มอึ่ง ต้มอึ่ง แม่ไข่ พี่น้องเอ้ย แซ่บๆ นำกันเด้อเช้านี้ อันนี้เห็ดเผาะบ่นี่ โอ้ย เห็ดเผาะหนังจะได้อ่อนคักอ่อนแน่ทีนี่เนาะ ป่นใส่แมงดา เอาเข้าจิโปมขั่วใส่น้ำป่นนำกันเลยได้บ่ จิโปมว่าสิขั่วกิน เห็ดเผาะมันเป็นแต่แกงหวานเนาะ ผู้คนมักเนาะ นี่แล้วแนววัยรุ่นมักนี่ สุดยอดเลยนี่ ต้มอึ่งเผาะแม่ไข่ครับ เจ้าตำบักพริกใส่หยังนี่ ใส่เห็ดตะพอนะ ใส่หลายมันสิบ่หวาน เด้อ เอา แม่นเด้ แบ่งใส่จักหน่อย ใส่จักหน่อยมันสิบ่หวาน ชมบรรยากาศรอบสวยๆ ครับ เช้านี้มื้อนี้ครับ ก็เห็นแดดพอแต้มๆ อยู่ เพราะว่าทรงคืออยู่ดอก แต่ว่าฝนก็สิเห็นไปก่อนเถาะช่วงนี้ เพราะว่ามันขาดคักเลยให้ หมุนเบิด บ่ว่าอันใดเป็นอันใดพี่น้องเอ้ย โพดโพโลพะงาน โพดโพ บักโม่บักแตงครับ พังเบิด ต้นดอกทองอุไรวัยรุ่น ปลูกไว้กับเสี่ยป้อมปลูกไว้ โอ้ย คันบ่มีนี่ เสี่ยป้อมกับอันเสี่ยงเต้ยลูกน้องอันเสี่ยป้อมมาซอยแม่นพอแฮง เอาบ่อยู่เลยพังนี่แล้ว ได้กันนี่ไว้ครับ ตอกไม้กักน้ำไว้ น้ำท่วมไหลเนตรนอง ย่านเถียงนาอีสานบ้านดงน้อย พังอยู่ก็ทอกัน มันมาแฮงคักแฮงแน่เนาะ โพดโพโลพะงาน นี่ก็น้ำลดลงหลายเติบแล้วล่ะครับ ก็ถือว่าดีอยู่แล้วครับ โอ้ ขอบคุณหลายๆ เด้อเสี่ยงเต้ยกับเสี่ยป้อมครับ ที่มีลูกน้องมาซอย เสี่ยป้อมต่างคนต่างซอย ผู้นั้นแหน่ผู้นี้แหน่ซอยกันครับ เมื่อลึงตึงตัง คันนั้นล่ะมีลุ้นแล้วครับนี่ กกม่วงปลูกไว้ติดแล้ว พังเดระดาด จังใดก็สถานการณ์ดีขึ้นจักหน่อยก็สิได้ปรับปรุงตกแต่ง ให้มันอยู่คงเดิมได้ส่ำใดก็เอามัน ตู้กับข้าวก็ล่ม วัยรุ่นลากมาไว้ ล่ม ไข่ต้มบ่แตก เสี่ยงเต้ยแล้ว เสี่ยงเต้ยลูกน้องเสี่ยป้อมเราซอย อันพุ่น โอ้ ก็บ่นั่นมันพอแฮง ไปเด้อวัยรุ่น ฮะ ต้นว่านหางจระเข้จับต้นคูนแหม พุ่นแล้วอยู่ในน้ำพุ่นละแม่เอ้ย พุ่น ไปเบิ่งกันน่ะ เห็นบ่ หน่อว่านหน่อข่า เจ้าว่า จระเข้แล้วพุ้น เห็นแต่รอยน้ำอ่องลองอยู่ บ้านหางจระเข้เพิ่น กระถอกกระถางเอา จั่งใดจั่งเบิ่งกันอีกครับ ให้น้ำลดลงจักหน่อยก่อน สิค่อยเชื่อ ค่อยตกแต่งให้มันอยู่ได้ส่ำใดก็ยังดี ขอบคุณแฟนคลับสู่หม่องสู่บ่อนครับ ที่ติดตามติดชมอีสานบ้านน้อย ขอบคุณทุกกำลังแรงใจที่คอมเมนต์เข้ามา ขอบคุณที่ให้กำลังแรงใจนะครับเด้อ เพราะว่ามื้อนั้นก็ถือว่าสิมาไลฟ์สดแล้วครับ ฝนตกครับ ตกแหน่ก็เลยเอาลงก่อน เอา จั่งเบิ่งกันครับ มากินต้มอึ่ง ต้มอึ่งแม่ไข่ มีฮอดสิป่นเห็ดเผาะใส่ขี้โป่มพุ้นล่ะ เหลียวเบิ่ง เทิงขั่วขี้โป่ม โอ้ย หลายอันหลายแนวครับ แซ่บๆ นำกันครับมื้อนี้ โอ้ย พี่น้องเอ้ย ต้มอึ่งแม่ไข่ สุดเท่านั้นล่ะครับ เอา มีตัวเอาเครื่องปรุงมาใส่ เครื่องปรุงเครื่องแต่ง ชูรส ใส่รส ชูรสด้วยจ้ะ จักสองพอกละ มีตัว จังนัว ใส่เกลือ เดี๋ยว พอกส่วนพอกเลยล่ะว่าติ สูตรคนกันเด้อ แต่คนเฮ็ดนี่มันใกล้ มันแตก น้ำปลาจ้ะ สามอย่าง ใส่ ใบบักขามหอบหนึ่ง วัยรุ่นใส่ต้องสีส้มๆ รวยๆ กะว่ามันเปื่อยๆ จักหน่อยจัง ใส่เครื่องปรุงเครื่องแต่งดอก แม่น เดี๋ยวเด้อพี่น้อง ให้แม่ไข่ อึ่งแม่ไข่ อึ่งแม่ไข่ จั่งมากินนำกันเด้อ มากินนำกันแซ่บๆ ครับ โอ้ย มาดู หอมมีห่วยแล้ว เดี๋ยวสิเอาใบกะเพราใส่ครับ อีกจักหน่อยพุ้นละ แซ่บๆ นำกันเช้านี้ครับ ทางนี้ก็แม่นเห็ดเผาะเด้บัดนี้ เห็ดเผาะก็พอเห็ดเผาะ จั่งได้ไปท่วมมันคัก มันแหน่เฮาก็ได้ เอา จั่งเบิ่งกันครับ บรรยากาศก็ถือว่าโอเคแล้วครับ เดี๋ยวเห็นข้าวเห็นน้ำแล้ว เขียวแหน่แล้ว เห็นปลายแล้ว เห็ดตะปอ เห็ดตะปออ่อนดีดี ในตู้ที่นี่ เปิดไฟแน่หน่อย ในตู้สิป่น ป่นเห็ดตะปอ เห็ดตะปออ่อนๆ จ้ะล่ะ เดี๋ยวจั่งมากินนำกันเด้อจ้ะ เอา จั่งกิน เปิดขี้โป่ม เปิดขี้โป่ม เดี๋ยวเอาตู้ซิมมันกัน มาเด้อ ผู้ใดอยากกินขั่วขี้โป่มแฟนคลับ แซ่บ พอดีแล้ว ปล่อยกะเพราลงใส่ต้มอึ่งก่อน อยู่เบื้องต้นเลย ตกนะ ด้วยสมุนไพรหอมๆ ใบไม้ออก โอ้ ซิมมึงไปไหมตัว เดี๋ยวสิซิมเนี่ย เดี๋ยวเพิ่มเลย ไม่ ถึงซิมกันใส่ใบกะเพรา หอมห่วยๆ เอาใส่หัวยาโลด มีตู้ นี่มันดอก แซ่บครับ ก่อนนอกบ่ผ่าน นี่ตู้นอกมอกแล้ว เอาถาด เอาถาดไปใส่ พ่อแม่กินของกัน ลุง เดี๋ยวหมู เดี๋ยว ป่นนั่น เห็ดตะปอ ใส่ผงชูรสด้วยจ้ะ ป่นเห็ดตะปอ ใส่แมงดา ใส่บักพริกดิบ ใส่น้ำปลา เคี่ยงปรุงก็ใส่ผงชูรส ใส่น้ำปลาสองอย่างจ้ะ ใส่แมงดาหอมห่วยๆ เดี๋ยวแม่ตู้ป่นแล้วเด้ สิซิมให้เบิ่ง ใส่เคี่ยงปรุงเคี่ยงแต่งแล้ว จางเข้มบ่ติ โอ้ ตอนก็เหมาะ แซ่บ แซ่บคัก มาเด้อจ้ะ เชิญครับ เฮ็ดแจ่ว พวกแจ่ว แจ่วกินกับต้มอึ่ง แซ่บๆ นำกันเด้อ เบิ่งเด้อ หอมห่วยๆ เลย หอมสมุนไพร หมดเท่านั้นล่ะครับ เอา ต้มอึ่งสุกแล้ว เอามาไปเท เทใส่ถาดเลย อันนี้ติ นี่ละ ใส่เลย หล่นบ่แม่ เอาถาดใหญ่เพียงล่ะ โอ้ คนดีเว้ย ดีว่ะ อันนี้ไม่เป็น ใส่ถาดใหญ่ ถาดน้อยยังมา เดี๋ยว เอาน้ำออกกัน นี่ละ คนดีเด้อ น้ำผมได้ปีนี้ สองถาดเลย สองถาด มันค่อยแข็งซื่อ โอ้ ล้วนแต่สมุนไพร ล้วนๆ ทั้งนั้นเลย ไข่ เอาซ่อนออก มามา สมุนไพรของนี่ไม่มีตู้ โอ้ ขาอื่นก็ไปน้ำพร้อมสอง เอ้ย แม่มากินน้ำแม่ไผ เด้อ มากินต้ม โอ้ย จิปม บ่มีผู้ใดหัวซ่าเลยว่าจิปม เนาะ เพิ่นยังจิปม หัวจิโป่มบ่มีคนต้องเลย ได้ยัง ถึง เดี๋ยวบ่ถึงเด้ บ่เป็นบ่อยากเด้ เดี๋ยวบ่ถึง บ่อยากเด้ เดี๋ยวบ่ถึง โอ้ย เป็นแม่ไข่ ไข่เต็มท้องตึงตังอยู่ เจอฮอดสองตัวนี่ โอ้ย วินน้อยไปพุ้นแล้ว แซ่บๆ เด้อ เช้านี้พี่น้องเอ้ย ไข่เด้อ แซ่บๆ นำกันครับ กินข้าวสองเทื่อไล่หลังกัน ชมคือดี อิ่มอยู่เลยนี่ติ ถ้าบ่กินก็ซะสิอยากอยู่นี่นะ คือส่งสิหิว เห็นอึ่งแม่ไข่มันอดบ่ได้เด้อว่าติ เป็นไงน้องไผ่ แซ่บบ่ แซ่บครับ แซ่บ น้องไผ่มาแต่บ้านโศก โอ้ย ก็คักปานยังนี่แหละ บ้านโศก หัวหน้า ไม่หลาย โศกขาด น้ำไม่แห้งว่านี่ ซอยพ่อบ้านโศกได้มันก็ โอ้ย จังสิวางได้ดีแล้วติ หอยมันเป็นสนุกตุเทียนเด้อติ มามา สุดยอดเลย บ่โดดบ่ได้ น้องไผ่สิกินตัวไข่หมดก่อน อีกลมขึ้นไปอยู่ใส่ข้าง ผู้บ่มัก อ๋อ ไปทางนั้นเนี่ย เปลี่ยนกันไปรอบก็ได้ ของน้องไผ่ เดี๋ยว เจียวรส เนี่ยน้องไผ่ก็เปียกโลหะโลหะแล้วคุยแก้วแล้ว เจียวบ่ทันจำ เดี๋ยวมึงเนาะ เจ้าเห็ดนะลูก กินแล้วเป็น นะ นั่นนะ ของบางตัวติ มันจะพอ อึ่งมีไข่ ใส่น้ำ สิกินตัวไข่ก็ย้อนเพิ่นนู่นแหล้ว อึ่งอ้วนนะ พี่เป้ พี่เป้ อึ่งว่ะ กินแห้ง เอาว่าแก้มเราว่าลูกม้านบอกแล้ว ไปน้องไผ่แซ่บป่ะ เขากินเนาะ เดี๋ยวน้องไผ่ตั้งใจจะกิน ยกเขาไม่ได้ไปยังไงน้องไผ่แซ่บแล้วโลคาเขาหา เต็มสูตร เต็มสูตร เป่ากันเด้ ส่งเรื่องแม่ไข่มาเด้อ ไข่เต็มถ้วยเลยบ่ครับ ถ้าเต็มถ้วยเป็นสิตักออกมาอีกทีเดียวนี่ ต้มอึ่งแม่ไข่ จะสำรองไว้ติ หัวจิโป่ม ป่นเห็ด เห็ดตะพออ่อนๆ แหม ป่นใส่แมงดา สูตรเป็นกิน คือกินปลา ลูกหัวปลา ไอ้จุ๊บอยู่คนเดียวไว้ว่า โอ้ งามลาเลย ไข่นะ กินน้ำมัน เป็นเดี๋ยวท่วมข้าวท่วมเนี่ยเนาะ เห็ดตะพอหมู่สองนี่ ผิดจังหวะมันคนพันเขา บ่อยู่หัวทางวางตุกไข่เก็บไว้หั่นน่ะ บ่ เอามาแน่นอน ถูกของคอดนี่ถูกกินแซ่บเนาะ มากินอึ่งแม่ไข่แน่น้องไผ่ ไอ้ตัวตู่มาเด้อว่าติ ยายจะได้บ่ ตรงนี้ ยาย แนวมักเพิ่นเท่านั้น ย่างบ่อยู่ว่าติ ไอ้ต่ำก็ไปใส่เปล่าเนี่ยสินะ ต่ำกับมากันเฝ้าฝนซื่อๆ เนาะ บ่ได้กินต้มอึ่งครับ บ่ไก่นึง เขาอยู่เดียวรถออกทันอยู่มื้อนี้ ก็มันแม่นไฟแห้ง สมพรยายวินะ ออกบ่ได้เลย จักยามได้บุกข่อย แล้วจันแล้ว โอ้ย แต่ว่าของเฮามีรุ่นออกได้อยู่ ใส่รถเชียนยกออกประมาณ 5,000 นี่ล่ะ สองคันนี่ ว่าไปละตกตมเมื่อเช้านี่ กินบ่ได้ มันลมเลย ลม เดี๋ยวหาหมู่ไป อยู่ไส ไว้ในนั่น ทางในบ้านบ่ ต้มทั้งเลยครับแท้ ลม ลม มันลม ลมขอก อึ่งแม่ไข่ กินบักหลากิน เดือดสองตัวนี่ก็รู้สึกเลยยังว่าไข่ ลองเบิ่ง กินหลายๆ มันสิวิ่นเหรอห้อง อยู่คนละสองตัวพอดี น้ำต้มติดจานดี เอาหมดเสียเด้อนี่ แซ่บเลย เดี๋ยวจะ แน่นอนแล้วว่ะ โอ้ ที่แล้วมันสิปั๊มปั๊มปั๊มลอยน้ำจริง เอาซุปยังกักตุนไว้ เจ้าบ้าน เฮ็ดจริงหั่น น้ำหมูจริง มามา มา กินบ่ เอาไปกิน แม่มา น้ำลาดละมัน ห้องบอกว่าจะถ่ายคลิปอยากคือกัน คนเห็นแต่พอใส่ จะแซ่บเนาะ ใส่แมงดา มันจะพอกัน โอ้ย เป็นได้บ้างล่ะ เออ นี่แม่งมากินนำเนี่ย อยากพัก ถึงหนังบ่ มาเด้อ แม่กิดมานะ มาเด้อ แฟนคลับ อันมากินต้มไข่ อัน เป็นน้ำท่วมหน้าเจ้าของเป็นไงบู อึ่งมีแต่ตัวไข่ ตัวเดียวบ่ใครบอกว่าติ แต่ตัวไข่ เอาน้องไอ้จ้องอึ่งจ้องไข่ไปได้กินบัดรุ่นติ ไข่แบบที่กินที่หลัง กินโฟม กินตัวมันนำ กินไข่มันพร้อม ครับอยู่ ต้องพอใหญ่มาใส่ มาละ ลุกขึ้นมา ปริมาณน้ำ มันมาปกติมันก็บ่เป็นหยัง นี่มันก็ขาดไหลลงมาเลย มีสิบ่ขาดบ่มี มาละ เด้ บ่ถึงน้ำแข็งวะ เอาหลบห้วยใส่เพียงละไอ้ เอาไป เอาหลบห้วยเลย เปลี่ยน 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 แช่น้ำมาหาน้องไผ่พุ่นน่ะ เปลี่ยนเนี่ย เปลี่ยนเรือไหม เอาอยู่โป่งบ่ ไป บ่มัก อยู่โป่งพอได้กินอยู่นี่เนาะ อึ่งนี่ปีละเทื่อได้ย่างบืน ไม่ได้ ดูดจอบจอบเลย นี่แม่ถามอยู่ว่าแซ่บบ่น้องไผ่พุ่นน่ะ หยุดแล้วก็คิดมากินแล้ว มาจากไหน เออ มากินตรงนี้ เวทกับหน่อยลงหน่อยลงเดี๋ยวน้องน้องไผ่นี่เนาะ มาเด้อ นั่นอยู่ อาทิตย์ก่อน แฟนคลับสมองฟุตบอลแล้วเนาะ น้องไผ่กำลังถามหาน้องไผ่อยู่ น้องไผ่ไปไสก็บ่เห็นมัน มาเลยเด้อครับ ว่านี่แม่น จริงๆ โป่งคือทอด คุณแขกกับเสียเจ๊กเนาะ มื้อนั้นเนาะ เพิ่นอยากเนาะ แม่น มาบ่ท่วมนี่ มาเด้อบัดนี้ติ โอ้ย มาช่วงนั้นมันแล้ง มันนั่น มันอยู่เลิก ช่วงนี้น้ำท่วมอยู่ โอ้ย ไต่ฮอดขึ้นบ้านเนาะ บ้าน หลายครับ ตั้งบ้านก็ไม่ตั้งบ้านหลายโตเด้ มากินผมเด้อ ขึ้นไปก่อนลงไป กับคุณแขก ลงไปมาเกี่ยว มาเด้อเสียงเตยมาเตี้ยกับเสียปั๊มเสียเปียกนี่ กินต้มอึ่ง โอ้ หมู่บ้านบ่มีเสียงเตยกับเสียปั๊มแม่นพอแห้งแล้วเฮา ดักน้ำซอยกัน อย่างที่น่า เกี่ยวอีกเกี่ยวหน่อยเฮาพังอยู่ ไปน้ำฝนน้ำน้ำแบบนี้เด้อวะ จังนั้นหน่อยไปบ่ล่ะพะนะบ่ เพราะฉะนั้นไปซั่นเนาะ จังนั้นหน่อย คันมันขาดลงนี่คือเสียง จนว่าล้นเลยเนาะ ไปอยู่ไสบุมัน โอ้ย เริ่มไหม้แล้วเฮา บ่ คันมันเจาะลงซื่อนี่ ขาดลงซื่อนี่ ไปได้จังนั้นหน่อย เนี่ย ไม่ตัวสิแล้วเว้ย พี่โทรมาถามเลย เถียงมาหน่อยไปบ่ บ่แล้ว กินอยู่กินไปเนาะแฟน มันขาดมาเกินก่อน เขาตกบ่ล่ะเนี่ย ว่าตกแห้งคือห้าม ยินประตูสามเขาแห้งรู้เลยมึงมาตอนตัว จัดหนักเลยเฮาอยู่ว่าตัว แม่ตู้ประท้วงแล้วอยู่ว่าตัว มากับมากับคนเนาะ มาจนมา มาหลาย โอ้ มึงนี่ แก่นขอรอเฉลี่ยอยู่แต่อึ่งไข่พี่น้องเลย โทรไปถามว่าได้บ่ล่ะ ผมก็ แก่นขอรอ มาหาเฮา ไปอยู่แถวนี้มันเขาร้อยเอ็ดกับสารคามบ่แม่นติ แม่น เขาตรง เดี๋ยวนี้หมู่ก็ว่าตกอยู่ อยู่นครน่ะ ตกแฮงอยู่ แต่ว่ามันบ่ทันท่วมนะครับ อยู่นครตกก็ตกคือกันนี่แหละ เป็นมื้อเป็นคืนคือกัน โอ้ย เฮามันตกแฮ แต่หน่อยไปเอาทุเรียนมาให้นี่ ตั้งแต่ตี 3 ไปจนว่าแจ้ง จนว่า 2 โมง ยังบ่ทันเกิด ซดน้ำแซ่บๆ เนาะ ซดน้ำ เสียงบดคือสากลง สากลง กินคำนี้นี่ไข่ ทั้งนั้นทั้งเผ็ดทั้งนั้นสาว มาฮ้อนๆ เนาะจังซี่แล้วเนาะไข่ หิวแล้ว บ้านโศกเมื่อยติล่ะ หิวก็บ่หิวปานใด เพราะว่าโดนๆ ได้กินนิดนึง เนาะ บ้านโศกไงเลยล่ะ ทุเรียนนี่ กินแม่นแน่ ทุเรียน เวลามาบ่อนทุเรียน น้องไผ่บ่มัก มักแม่นไผ่อื่นคือกันล่ะ ห้อง ทุเรียนก็มัก ทุเรียน มุกดา คุณมุกดากับคุณหยัง คุณนันชัยติ ตีชัย คุณตีชัย สมพงษ์พันธ์ ส่งมาให้ ทุเรียนหมอนทอง แม่น ขอบคุณเด้อ คุณมุกดากับคุณตีชัย แม่น ส่งมาให้ ส่งทุเรียนมาให้กิน น้องไผ่ได้กินไปหมู่บ้าน ให้ฉันได้กินน้ำ น้องไผ่บ่มัก นี่นะ แซ่บครับ ฮ้องท้องเศร้าๆ หมู่บ้านก็แม่นนี่ละ ได้กินช่วงฝนตก อาหารฉุกเฉิน กินข้าวก็แซ่บ ขึ้นเสียงออกมาเมื่อเขา เมื่อเขาเรียนจังไหนเนาะ มันจะมีอยู่ ขุดไปก็ฆ่าหาข้าว ไปเอาเถอะ เอาก็ได้ ผมว่ามันละ ขอบคุณ ฝากปิดคลิปนะไผ่ ขอบคุณแฟนคลับ สุหม่องสุบอนนะครับ บ้านนี้ มาเบิ่ง ไปกินหอดเขาเว้ย เอาขอบคุณแฟนคลับ สุหม่องสุบอนครับ ที่ติดตามที่ช่วงอีสานบางหน่อย เช้านี้คลิปนี้ ก็มีน้องไผ่ มีน้าสาม มีตู้ มีน้าแอ น้องไอครับ ก็ขอกล่าวคำว่าสวัสดีครับ เอาเพิ่ม เอาเพิ่ม เพิ่นนู่นกินนี่กัน ขอบคุณนะครับ คุณมุกดาครับ คุณพิชัย แซ่บ สมพงษ์พันธ์ครับ เอา โอเคแล้วครับ เอา ปิดซะเบิ่งล่ะ ปิดตัวน้ำกันเช้านี้